بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ފުލުހުންގެ ހިދުމަތް ދިނުމަށް އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ޅަވިޔަނި ނައިފަރުގަ ފުލުހުންގެ އެކޮމެޑޭޝަން ބްލޮކްގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. ޅަވިޔަނި ނައިފަރުގަ ފުލުހުންގެ އެކޮމެޑޭޝަން ބްލޮކް އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާއި، އެންމެހާ ހާޒިރީންނަށް މަރުޙަބާއާއި ޝުކުރު ދަންނަވަން. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކަމިޝަނަރ އޮފް ޕޮލިސް، ޅަވިޔަނި ނައިފަރު ކައުންސިލްގެ ރައީސް، ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ހާޒިރީންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭލެވެލް ނިންމާފަ ކެރިއާގަ ކުރިއަށްދާނެ ދާއިރާއެއް ޑިސައިޑް ނުކުރެވިފަތަ؟ ވަރަ އެކްސްޕޯއަށް ޒިޔާރަތް.